오케이. 채빈이 오늘 읽기 연습이고요. 클래스 카드 숙제 검사는 아까 보니까 잘 했고요. 시작하겠습니다. I'm going to travel to Singapore. 나는 여행할 계획이 있다. 싱가포르로. Okay. 그래서 to Singapore 여섯 가지 질문 중에 어디? 근데 나는 이게 궁금한데. 어? 싱가포르로 여행하다. 나는 제가 대답을 듣고 싶은데 우리말로 뭐라 물으면 될까? What? 예정이 아야. 계획이니. 너 뭐 할 계획이야?라고 묻고 싶은데. What? What are you going to do? 오케이. 그래서 뭐라고 물어봤더니 What are you going to do? What are you going to do? 뭐 물어보기? 에? 계획 묻기. 네. 그러니까 계획을 물어보고 싶을 때 상대방에게 계획을 묻고 싶을 때 뭐라고 한다? What are you going to do? What are you going to do? 했더니 I'm going to travel to Singapore. 오케이. 묻고 답하기 What are you going to do? I'm going to travel to Singapore. 오케이. 선생님 분명히 이게 궁금하다 했죠. 네. 하다시 들어가 있고. 네. 그래서 하다시 쓰면 되겠네. 그 다음에 여기에 아주 중요한 게 있습니다. 얘를 보고 뭐라 그래요? I'm going to. Be going to라 그러죠. Be going to 뒤에 뭐가 왔느냐에 따라서 be going to의 뜻이 달라지는데 travel의 뜻은 여행을. 그러면 무슨 시? 맞다. Be going to 뒤에 하다시 보면 뭐뭐 할 계획을 표현하는 했죠? 누가 다 만드는 세 가지 방법 중에 비동사 그러니까 I am 여기 있고 묻는 말은 Are you가 있는 거죠. 네. 계속해서 같은 사람이 얘기합니다. I'm excited. I'm excited. 나는 신난다. 신난다. Okay. Excited 뜻은 뭐고? 익사리네. 뜻은 뭘까요? 신이 나는? 오케이. 그렇죠. 신나는이죠. 신이 난. 무슨 시예요? 어떤. 어떤 시죠? 이 대답 듣고 싶으면 익사리네. 다시 한번 뜻이 뭐고? 신나는. 오케이. 그러면 무슨 시예요? 어떤? 어떤 시죠? 그럼 네. 여섯 가지 질문 중에 뭐에 대한 대답이에요? 어떤. 어떤이니까 이 대답 듣고 싶으면 How? How? Did you? 오케이. How are you? 오케이. 그래서 얘 영어로 뭐 어떻게 표현한다? How are you? 뭐 전부 다 대답에 자신이 없습니까? 의문에 가진 누가 다 만드는 세 가지 방법 중에서 뭐예요? 비동사 are 아닌가요? 이게 are 뭐예요? 비동사죠. 비동사. 네. 그러니까 I am이니까 묻는 말은 are you 하면 되는 거 아닙니까? 네. Excited의 뜻은 뭐고? 신나는. 무슨 시예요? 어떤. 그럼 여섯 가지 질문 중에 뭐에 대한 대답입니까? 어떤. 어떠냐? How are you? I'm excited. 묻고 답하기. How are you? I'm excited. 오케이. 계속해서. Good for you, but you should be careful in Singapore. 오케이. 그래서? 넌 좋겠다. 그러나? 저 뭐지?
조심해야만 할 것이야. 할 것이 뭡니까? 한다. 싱가포르에서. 에이. Hey, 이 대답 듣고 싶어. 어떤? 그래서 우리말 질문. 나는 어떻게 합니까? 싱가포르에서. Hey, 나 싱가포르에서 어떻게 해야 돼? How? 넌 조심해야 돼. 그래서? Should I? In Singapore, should be 가 없는데. 네, 어디가 틀렸게? Be 어디 갔어요? 네. Should be 아닌가? 뭐? Be를 넣어야 될 거. 여기다 같아. 넣을까? 아니. 아, how should I am? 이렇게? 뭐 같은데. 그럼 이것도 왜? 이거 쳐다보고 이것도 고치지 왜? 이렇게. 아니요? 어? 아니요? 아, should be I 맞는 것 같아요. 어? Should be I in Singapore. 아, How should I be? How should I be? How should be I가 아니고요. How should I be? How should I be? Should I? Should I? I? 누가 나 만드는 세 가지 방법 중에 양념식. 양념식 뒤에는 하다. 하다 씨가 원래 모습대로 와야 된다 했죠. You랑 같이 쓰는 비동사 뭐예요? Or. 근데 왜 여기에 you should all careful 하면 왜 안 돼요? 양념실을 못 양념실이랑 써요. 같이 사용된 문장이니까요. careful의 뜻은 조심한. 뭐라고요? 조심한이었나? 조심스러운이었나? 무슨 시예요? 어떤 조심하는, 조심스러운 어떤 시니까 여섯 가지 질문 중에 How? You should. You should가 you should가 대답하는 말이니까 무슨 말은 should I? 얘가 궁금하다며 얘가 됐잖아. 네. 그럼 how? how 이 넘어가서 should I be지 should be I는 도대체 뭡니까? 새로운 신조어. 오케이. 그래서 뭐라고 묻고 답하기? How should I be to Singapore? To Singapore. In Singapore. Hey, 묻고 답하기. Good for you, but you should be careful in Singapore. Hey, 묻고 답하기. How should I be in Singapore? How should I be in Singapore? How should I be in Singapore? 그랬더니 대답이. Good for you. 그건 없잖아. 아 그렇네. You should be careful in Singapore. 네, 좀 더 빠르게 묻고 답할 수 없을까? 제가 원래 느려서요. 네, 뭐 해보세요. 그러니까. How should I be in Singapore? You should be careful in Singapore. 네. Why? 아 잠깐만요 저거 뭐예요? 그래서 you should be careful 이 말에 대한 질문입니다. 여기서 뭐라고 그랬냐? You should be careful. You should be careful in Singapore. 했더니 you should be careful in Singapore 했더니 듣고 있던 여행가 계획을 하고 있던 애가 why? 어쨌든 why? 나는 왜 조심해야만 하냐 뜻이겠죠? 네. 네, 그럼 여기 생겼던 말은
Why should I be careful? 네, 그래서 뭐라고 말했더니 You should be careful in Singapore. You should be careful in Singapore. 했더니 대답이 Why should I be careful? 응? Why should I be careful? 오케이, 그래서 대답하고 묻기 You should be careful in Singapore. You should be careful in Singapore. 했더니 Why should I be careful? Why should I be careful? 네. 그러니까 오케이. 그래서 Because some rules there are different from Korean rules. 오케이. Because some rules there are different from Korean rules. 무슨 거기에 약간의 룰, 몇 가지 규칙들이 에 한국의 규칙들 거기에 몇 가지 규칙들이 한국의 규칙들과는 다르기 때문에 because some rules there are different from Korean rules. 태연은 이거 지금 뭐 선생이니까 싱가포르. 오케이 그러면 영어도 똑같이 해주면 애니까. 응? To Singapore. 뭐라고? To Singapore. 어디 가나봐요. 자꾸 to 쓰게. 아니 to는 어디로 갈 때 쓰는 거 아닙니까? 아. 규칙이 어디로 막 돌아다닙니까? 와. 어? 싱가포르로 가는 규칙이야? In Singapore. 오케이. 앞잡이 써야 된다는 걸 생각한 건 아주 훌륭합니다. 와. 오케이. 한번 길어봤자. 어디? 네? 이게 어디입니까? 이게 어디겠지? 아, 안만 길어봤자 무엇? 아, 그래서 안만 길어봤자 선생님이 안만 길어봤자 얘기하면 그건 이름씨란 얘기죠. It 오케이 여섯 가지 질문 중에 어디 안만 길어봤자 오케이 okay. Some rules in Singapore를 선생님이 표시했는데 뜻이 뭐예요? Some rules in Singapore 싱가포르의 몇 가지 규칙들 한번 길어봤자 데이 데이죠 그것이 다르다는 얘기하고 있습니까? 그것들이 다르다는 얘기하고 있습니까? 그것들 오케이 okay. 데이랑 같이 쓰는 비동사는? 얼 오케이 okay. 그래서 여기에 이런 거 쓰면 안 돼요. 좋아. 이렇게 쓰면 마치 뭐라고 하는 거랑 똑같은 잘못을 저지른 거냐. They is different라고 한 겁니다. They is different라는 표현은 존재할 수가 없죠. They랑 같이 쓰는 비동사는? Are. 싱가포르가 다르다고 얘기하는 거야? 규칙들이 다르다고 얘기하는 거야? 규칙들. 얘는 무슨 씨를 할 뿐이야? 이런. 선생님이 이 표시 언제 합니까? 언제 하더라요? 뭐라고? 언제 하더라? 아, 야야야야, 너 왜 카톡을 확인을 안 하냐? 어, 이 표시는 언제 하는 표시다? 이름 씨? 응? 응? 어, 하고 있어. 잘했네. 그게 많이 늘었네. 소가. 채빈아, 니 뒤에 할 친구 지금 다 끝내고 기다리고 알아요. 있다. 알아요. 근데 전 기억이 안 난다고요. 오케이. Some rules in Singapore의 뜻이 뭐야? 몇 가지, 싱가포르 몇 가지 규칙들. 선생님이 이거 어떨 때 쓰는지 지금 얘기해주면 몇 번째 얘기하는 거게? 몇십 번째. 어? 아홉 번째. 교재는 구했어? 아니요. 야, 시험 보신데 언제 구할 거야? 오케이. 어, 잘 가. 언제 이거 쓴다고? 어떤 씨가 길어져서 뒤로 갔을 때 쓴다고. 아. 어? 네. 머릿속에 집어넣을게요.
날씨가 길어져서 뒤로 갈 때 쓴다고. 네. 내가 없어. 와. 그럼 밑에 뜻은 어떻게 바뀌어? 싱가포르의 몇 가지 규칙들이 다르다. 한국의 그렇죠. 규칙들과는. 그러니까 다르다인데 얘 때문에 다르기 때문에로 바뀌었죠. 그래서 얘를 보고 뭐라 그런다. 그렇습니까? 그래서 왜 조심해야 되는지 물었는데 싱가포르의 규칙들이 다르기 때문입니다. 좀 이따가 좀 해야 되겠다. 저 친구 먼저 좀 하고 너무 오래 기다리게. 잠깐 대기하고 계세요.